నైస్ మూవీ. బ్లాక్ బాస్టర్ బంపర్ అన్ని రికార్డ్స్ బ్రేక్. వెల్కమ్ టు బాగుంది. నైస్. మీరే పలికింది కదా బాబు అని ఫస్ట్ సినిమాలు ఎప్పుడు పలుకుతుంది నేను చూస్తున్నాను. బాబు సినిమా టైటిల్ తగ్గట్టుగా చాలా బాగుంది. బాబులో ఒక ప్రేమ ఉంటుంది. సో నిజంగా నేను ఈ సినిమా చూడడానికి కావాలని వాటిల్లో వచ్చాను. ప్రాబ్లము చాలా అద్భుతంగా చూపించారు. ఈ సినిమాను చాలామంది చూడాలి. సినిమా ఎట్లా అనిపించింది మేడం? బాగుందండి సినిమా. మన రియల్ లైఫ్ లాగా అనిపించింది. అది మన వెంట ఎట్లుంటుందో మన ఓన్ స్టోరీ లాగా బాగుంది. సినిమాలో ఉన్న మెసేజ్ ఏంటండి? కష్టపడితేనే ఫలితం ఉంటుంది. తేరగా వచ్చింది ఏది మనకు ఉండదు. మన కష్టం మనం నమ్ముకొని మన కష్టం మనం చేసుకోవాలి. సినిమా చాలా బాగున్నది. పల్లెటూళ్ళలో ఈ విధంగానే రైతులు చాలా సమస్యలు ఫేస్ చేస్తారు. వాళ్ళ మీదనే సినిమా చాలా అద్భుతంగా నీట్గా చాలా బాగా తీసింది. చాలా బాగుంది, చూడొచ్చు ఫ్యామిలీతో.